వెల్కమ్ టు మై ఛానల్ బెంగళూరు కపుల్. మేమైతే మా ఇంటి దగ్గరలో ఉన్న గణేష్ టెంపుల్కి అయితే వెళ్తున్నామండి. అది మా ఇంటి ముందర ఏరియా అండి. అది బైక్లో వెళ్తున్నాము, ఇంటికి దగ్గరలోనే ఉంటుంది. గుడికి అయితే వచ్చేసామండి. గుడి ఎంట్రన్స్లోనే స్టార్టింగ్ నాగశిలలు ఉంటాయండి. నాగేంద్రుని పూజ చేసుకొని గుడి లోపలికైతే వెళ్ళాము. గణేష్ టెంపుల్ అండి, కొత్తగా కట్టినట్టున్నారు, బాగుంది. ఇక్కడ సుబ్రహ్మణ్య స్వామి అందరూ ఉంటారు. గణేష్, సుబ్రహ్మణ్య స్వామి, శివుడు, అమ్మవారు అందరూ ఉంటారండి. బాగుంటుంది ప్రశాంతంగా. ఇంటికైతే వచ్చేసామండి. వచ్చాక టీ పెడుతున్నాను. ఖచ్చితంగా టీ ఉండాల్సిందే అండి, పొద్దున సాయంత్రం. నాకైతే బాగా ఇష్టం. మా హస్బెండ్ ఒక్క పూటే తాగుతారు. శనివారం, ఆదివారం, వీకెండ్ వస్తే ఇద్దరం కలిసి ఎంజాయ్ చేస్తూ తాగుతాం. మిరియాల టీ, సొంటి టీ, ఇలాచీ టీ ఏదో ఒకటి పెడుతుంటానండి. నాకైతే బాగా ఇష్టం. చేసేసి గుడికి వెళ్ళామండి. పొంగల్, చట్నీ చేశాను. నేను మా ఆయన మేమిద్దరం అయితే కాసేపు కబుర్లు చెప్పుకుంటూ టీ అయితే తాగేసాం. ఆఫ్టర్నూన్ లంచ్ తినేసాక ఏ మూవీ చూడాలని ఇప్పుడే మా ఆయన సెట్ చేస్తున్నారండి. ఫరాహానో సంథింగ్ మూవీ అయితే చూసామండి లంచ్ తర్వాత. ఆ పాప అయితే పక్కన మాకు కన్స్ట్రక్షన్ వర్క్ జరుగుతుందండి. ఆ వర్కర్స్ పిల్లలండి. ఆ పాప చాలామంది వస్తారు, పిల్లలు 3-4 దాకా వస్తారు. వాళ్ళైతే టీవీ చూస్తూ ఏదో ఒక స్నాక్స్ అలా తినేసి కాసేపు ఆడుకొని వెళ్తుంటారండి. కార్టూన్ పెడతాను వాళ్ళకి. అలాగే వాళ్ళకి ఏదో ఒకటి నేర్పిస్తుంటారండి స్టడీస్. వాళ్ళేం స్కూల్కి వెళ్ళట్లేదు. 1 year నుంచి పనిచేస్తున్నారండి ఇక్కడ వాళ్ళ పేరెంట్స్. వాళ్ళకైతే అన్నీ నేను చెప్తుంటానండి, సబ్జెక్ట్ అన్నీ నేర్పిస్తుంటాను. ఎక్కువ కార్టూన్ చూడడానికి ఇష్టపడతారు వాళ్ళు, చెప్తుంటాను. రోజు వచ్చి ఏం చేస్తావు చెప్పు. రోజు వచ్చి ఏం గట్టే చెప్పు. ఏం చేస్తావు రోజు వచ్చి? అక్కడ
చూసి చెప్పు. అక్కడ చూడు, నిలబడు. ఏం చేస్తావు వచ్చి రోజు చెప్పు. బొమ్మలు చూస్తావు, బొమ్మలు చూస్తూ బిస్కెట్ తింటూ బొమ్మలు చూస్తుందంట చెప్తుంది. హాయ్ చెప్పు. హాయ్. తమ్ముడేడి? నీకు తమ్ముడు ఉన్నాడు కదా, తమ్ముడేడి? తమ్ముడు పరుచుకున్నాడా? పరుచుకున్నాడా? పనుకున్నాడా? చూడండి, రోజు పిల్లలు వస్తారు, టీవీ చూస్తారు, బిస్కెట్లు, కాఫీ, అంతేనా? ఇంకేం తింటావు? అన్నం తింటావు కదా. మా ఇంటి పక్కన కన్స్ట్రక్షన్ వర్క్ అయితే జరుగుతుందండి. చూడండి అక్కడ చెత్త ఎలా వేస్తున్నారు, పక్కన నుంచి పైన నుంచి వేస్తున్నారండి. సిమెంట్ బస్తాలు, కర్రలు, మొత్తం డిస్టర్బెన్స్ అండి. ఇక్కడ ఫుల్ సిమెంటు దుమ్ము అంతా ఇంట్లోనే. అదే చూపిస్తున్నాను, అక్కడ చెప్తున్నాను. డైలీ 2-3 టైమ్స్ క్లీన్ చేసుకుంటున్నానండి. అదండి వీడియో అయితే ఇది. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. బాయ్.